Guys, for the last 2 to 3 months, నాకు cold, cough, throat pain constant గా ఉంది. Medicines relief ఇచ్చినా it was temporary. I was getting them back again and again. That's when I realized my immune system was weak. Then I started making this ginger turmeric shots at home. Every morning 1 cube ని warm water లో dissolve చేసి empty stomach లో తాగుతున్నా. And within 10 days, నా cold and cough తగ్గిపోయింది. Digestion improve అయింది. నా skin glow అవుతుంది. హెయిర్ ఫాల్ కూడా రెడ్యూస్ అయింది. పీరియడ్ క్రాంప్స్ కూడా మేనేజబుల్ అయ్యాయి. నా ఓవరాల్ ఇమ్యూనిటీ బూస్ట్ అయింది. ఐ షో యూ ద ఇంగ్రీడియంట్స్. ఫ్రెష్ టర్మరిక్, జింజర్, ఆరెంజ్, క్యారెట్, లెమన్ జ్యూస్, హనీ అండ్ పించ్ ఆఫ్ బ్లాక్ పెప్పర్. ఇందులో నేను పచ్చి పసుపు వాడుతున్నా, పౌడర్ కాదు. బికాస్ పచ్చి పసుపులో ఎక్కువ యాంటీ ఇన్ఫ్లమేటరీ ఇంకా యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ ఉంటాయి కాబట్టి. బ్లెండ్ చేయండి, స్ట్రెయిన్ చేయండి ఇఫ్ నీడెడ్. ఐస్ క్యూబ్స్ లాగా ఫ్రీజ్ చేసి పెట్టండి. This 1 minute morning habit changed my health. Natural, easy and super effective. Try cheyandi and share your results with me. And for more such videos, please do follow my channel. Okay, bye.